الحمد لله والصلاة والسلام على رسول الله. އަޅުގަނޑުމެންގެ ތެރޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުން ވަރަށް ގިނަ. ދުންފަތަކީ އޭގެ ގެއްލުމުގެ ވާހަކަ ކަމާ ބެހޭ މާހިރުން، ޑޮކްޓަރުން، އަދިވެސް އެކަމާ ގުޅޭ އެކި އެކި ފަރާތްތަކުން ވަރަށް ގިނައިން ހާމަކުރާ އެއްޗެއް. އޭގެ ނުރައްކާތެރިކަމުގެ ވާހަކަ. ނަމަވެސް އަޅުގަނޑު ތެރޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުން، ސިނގިރޭޓު ބޯ މީހުން އާދަޔާ ޚިލާފަށް ގިނަ. އަދި ބައެއް ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ބައެއް މީހުންނަކީ، މީހުންނަށް ބެލުމެއް ނެތި، މީހުން އެއްވެ އުޅޭ ތަންތަނުގަ އެކަން ކުރާ މީހުން. ބަސް ހުއްޓާ ބަސް ހުއްޓިތަކުގަ މީހުންތައް ޖަމާވެފަ އޮންނައިރުގަވެސް ހަމަ ސިނގިރޭޓު ބޯލަ ބޯލަ އެބަ ތިބޭ ބައެއް މީހުން. ފެރީތަކުގަ މީހުން ފެރީއަށް އަރަން އެއްވެ ތިބޭއިރު އެތަންތަނުގަ އެބަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރޭ. ގޮނޑުދޮށްތަކުގަ ކުޑަކުދިންތައް އެތަންތާ ކުޅެން އެއްވެ ތިބޭއިރުގަ އެފަދަ ތަންތާގަ އެބަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރޭ. ވާރޭ ވެހި ދެވޭނެ ގޮތެއް ނެތި އަސްކަނިތައް ދަށުގަ މީސްތަކުން ހައްޔަރުވެފަ ހުންނަ ވަގުތު އެކަހަލަ ތަންތާގަ ވެސް ހަމަ އެއްވެސް މީހެއްގެ މޫނަކަށް ބަލާލުމެއް ނެތި ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުން އެބައުޅޭ. މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ސަބަބުން މީސްތަކުންނަށް ލިބޭ ގެއްލުމުގެ އިތުރުން މީސްތަކުންނަށް ވަރަށް ބޮޑަށް އުނދަގޫ ވެސް ކުރާ އެއްޗެއް މި އެއްޗަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް މީހަކަށް މުސްލިމަކަށް އުނދަގުލެއް ކުރުމަކީ އެއީ އާދައިގެ ކަމެއް ނޫން. އެއީ ވަރަށް ބޮޑު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من آذى مسلما فقد آذاني. މުސްލިމަކަށް އުނދަގުލެއް ކޮށްފި ކަމުގަ ވާނަމަ، ހަމަ ކަށަވަރުން ވެސް އެމީހަކު ތިމަން ކަލޭގެފާނަށް އުނދަގޫ ކޮށްފިއޭ. ومن آذاني فقد آذى الله. ތިމަން ކަލޭގެފާނަށް އުނދަގޫ ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހަކު އައްލާހު ތަޢާލާއަށް އުނދަގޫ ކޮށްފިއޭ. އެހެންވީމަ، މުސްލިމުންގެ ތެރެއިން ބަޔަކަށް މި ދުންފަތުގެ ސަބަބުން މި ކުރާ އުނދަގުލަކީ އެއީ އައްލާހު ސުބްޙާނަހު ވަ ތަޢާލާއަށް އަދި އެ އިލާހުގެ ރަސޫލާއަށް ކުރެވޭ އުނދަގުލެއް. އައްލާހު ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވަނީ، والذين يؤذون المؤمنين والمؤمنات بغير ما اكتسبوا. މުއުމިން ފިރިހެންތަކުންނާ މުއުމިން އަންހެންތަކުން އެބައިމީހުން ކުރި ކުށަކާ ނުލާ، އެބައިމީހުންނަށް އުނދަގޫކޮށް ހަދާ މީހުން ދަންނާށޭ. فقد احتملوا بهتانا وإثما مبينا. އެފަދަ މީހުން ބޮޑުވެގެންވާ ބުހްތާނަކާ ބަޔާންވެގެންވާ ފާފައެއް އުފުލާފިކަން ކަށަވަރޭ. ލޮބުވެތި މުސްލިމް އަޚުން، އެހެން މީސްތަކުންނަށް އެކި ގޮތްގޮތުން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ކަމުގަ ވެސް އަދި އެނޫން ވެސް ގޮތްގޮތުން މީސްތަކުންނަށް އުނދަގޫ ކުރުމަކީ އެއީ ބޮޑުވެގެންވާ ފާފައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީންނާ ސުވާލު ކުރައްވަނީ ބަނގުރޫޓުވެފަވާ މީހަކީ ކޮބައިތޯ؟ އެހިނދު ޞަޙާބީން ވިދާޅުވަނީ، ތިމަން ބޭކަލުންގެ އަރިހުގަ ބަނގުރޫޓުވެފަވާ މީހާއަކީ އެއީ އެމީހާގެ އަތުގަ ދިރުހަމެއް އަދި މުދަލެއް ނެތް މީހާއެއް. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ބަނގުރޫޓުވެފަވާ މީހާއަކީ އެއީ ޤިޔާމަތް ދުވަހުގަ ބައިވަރު ހެޔޮކަންކަމާގެން އަންނަ މީހެކޭ. ނަމަވެސް އެމީހާ މީސްތަކުންގެ ޙައްޤުތަކަށް އަރާގަންފަވާތީ، އެ އަރާގަތުމުގެ ސަބަބުން އެމީހާގެ ހެޔޮކަންތައް އެބައެއްގެ ޙައްޤުތަކަށް އަރާގެންފަވާ މީހުންނަށް ބަހާލެވޭނެ. އަދި ހެޔޮކަންތައް ހުސްވެއްޖެ ކަމުގަ ވާނަމަ، އެބައެއްގެ ޙައްޤުތަކަށް އަރާގެންފަވާ މީހުންގެ ނުބައިކަންތައްތައް އެމީހާގެ ބޮލަށް ޖަހާލެވޭނެ. ދެން އޭނާ ނަރަކައަށް އެއްލާލެވޭނެ. މީ ވަރަށް އަޅުގަނޑުމެން އެކަމާ މެދުގަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ވަރަށް ބޮޑު ކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުން، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ދުލާ އަތުގެ ނުބައިކަމުން އެހެނިހެން މުސްލިމުން ސަލާމަތްވެފައިވާ ބަޔަކު ކަމުގަ ވާންވީ. ފުރިހަމަ މުސްލިމަކަށް ވެވޭނީ އޭރުން.